ဖျားသုံးစုတွင်အကျန်းဖက်စစ်ကောင်စီစစ်တပ်လက်အောက်ခံအကျန်းဖက်နေချားဆောင်တပ်ဖွဲ့ဝင်တချို့နှင့်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်တပ်ဖွဲ့ဝင်တချို့အကြားတိုက်ပွဲဖြစ်ပွားပြီးပြည်သူတရထိုင်းဘက်ထွက်ပြေးရသူသိရှိရသည်ကရင်ပြည်နယ်ကြာရင်စိတ်ကြီးမြို့နယ်ဖျားသုံးစုမြို့တွင်ယနေ့အကျန်းဖက်စစ်ကောင်စီလက်အောက်ခံကရင်နေချားဆောင်တပ်တပ်သားတချို့နှင့်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်တပ်သားတချို့အကြားအပြန်အလှန်ပစ်ခတ်မှုဖြစ်ပွားပြီးပြည်သူတရခန့်ထိုင်းဘက်သို့ထွက်ပြေးရကြောင်းဒေသပြည်သူများကပြောဆိုသည်မေလ10ရက်နေ့နံနက်8နာရီအချိန်မှစတင်ပြီးဖျားသုံးစုမျိုးနယ်တွင်ဘုံပေါက်ကွဲတံများလက်နက်ကြီးလက်နက်ငယ်ပစ်ခတ်တံများထွက်ပေါ်ခဲ့ကြောင်းအကြမ်းဖက်ကရင်နေချားဆောင်တပ်ဖွဲ့ဝင်တချို့နှင့်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်တပ်ဖွဲ့ဝင်များအကြားပစ်ခတ်မှုဖြစ်ပွားဖြစ်ကြောင်းသိရှိရသည်မြို့ထဲမှာပဲပစ်ခတ်မှုဖြစ်တဲ့အိမ်တလုံးမီးလောင်ပြီးတော့ပစ်ခတ်တာတွေဇက်တိုက်ပဲတနားရီလောက်ရှိမယ်လူအသွားလာတော့မရှိတော့လောက်အောင်ရက်သွားတယ်ထိုင်းဘက်ပြေးတဲ့သူလည်းရှိပေမဲ့အများစုကတော့အခြေအနေကိုစောင့်ကြည့်ကြတယ်အခုညပိုင်းတော့ငြိမ်နေတယ်အကျန်းဖက်ကရင်နေချားဆောင်တက်နဲ့ကရင်အမျိုးသားလူမျိုးရေးတက်မတော်ပြစ်ကြတာလို့ပြောတယ်ဘာဖြစ်လို့လဲတော့မသိရဘူးခုဒေသပြည်သူတဦးကပြောဆိုသည်ပြစ်ခတ်မှုငြိမ်သွားချိန်တွင်ပြည်သူ60ခန့်မြန်မာဘက်အချမ်းသို့ပြန်သွားကြောင်းသိရှိရသည်ဖျားသုံးစုမျိုးတွင်ကရင်မွန်တိုင်းရင်သားလက်နက်ကိုင်အဖွဲ့များအပါအဝင်အကျန်းဖက်စစ်ကောင်စီစစ်တပ်နှင့်အကျန်းဖက်ကရင်နေချားဆောင်တပ်တို့ကလည်းလှုပ်ရှားသွားလာနေကြောင်းသိရှိရသည်ယခုနှစ်တွင်ကမ္ဘာ့ပူရှိန်အမြင့်ဆုံးမြို့ဆက်5မြို့တွင်မြန်မာနိုင်ငံမှ9မြို့ပါဝင်နေကအထူးသဖြင့်မြန်မာနိုင်ငံအလယ်ပိုင်းဒေသရှိမြို့များပါဝင်နေခြင်းဖြစ်သည်အပူချိန်မြင့်မားမှုကြောင့်ဒေသခံများအသက်သေဆုံးခြင်းနှင့်အရေးပြားယောဂါပြဿနာများအပြင်ရေရှားပေါမှုဒဏ်ကိုခံစားနေကြရကြောင်းထုတ်ပြန်ချက်များအရသိရသည်။ရာသီဥပြင်းထန်စွာပူပင်မှုကြောင့်မွန်ပြည်နယ်အတွင်းရှိမြို့နယ်လေးခုတွင်မတ်လမှစတင်ပြီးရေရှားပေါမှုဒဏ်ကိုဒေသခံများဆိုးရွားစွာရင်ဆိုင်ကြုံတွေ့နေရပြီးတောက်တုံးရီပြက်လက်သည့်အခြေအနေထိရှိလာကြောင်းဒေသခံများကပြောသည်။တောက်တုံးရေရှားပါလာမှုသည်ယခင်နှစ်ကထက်ပုံမိုးဆိုးဝါးလာသည့်အပြင်ဖျက်စစ်မီပြက်တောက်မှုလည်းယခင်ကထက်ပုံမိုးဆိုးရွားလာသောကြောင့်ဒေသခံများအနေဖြင့်နေ့စဉ်စားဝတ်နေရေးအခက်အခဲများကိုပါရင်ဆိုင်ကြုံတွေ့လာရကြောင်းမော်လမြိုင်မြို့နယ်ဒေသခံတအူးကပြောသည်မြို့ခံကမိကတရက်ကို2နာရီလောက်ပဲရတဲ့အနေအထားထိရှိလာတယ်တော်တော်ဆိုးလာတယ်လို့ပြောလို့ရတယ်ရာဒီဥဒုကပူတော့ပိုဆိုးတာပေါ့ဘလို့မှအဆင်မပြေဘူးထမင်းအိုးရောင်တီလို့မရတော့ဘူးဘလို့လောက်ကင်စားတော့ရတော့မလဲမီတာခါကတော့ပုံမှန်ပေးနေရတာအရင်လတွေကထပ်ပိုဆိုးလာတယ်တောက်တဲ့ရေပြက်လက်တဲ့အထိကြီးမားတဲ့ပြဿနာတစ်ခုလိုဖြစ်လာတယ်တစ်မျိုးလုံးညီပါရေပြက်တဲ့အထိဖြစ်လာတယ်တချို့ဆိုအဝီစီတွင်းတွေတောင်ရေမရတော့ဘူးဝယ်တောက်ဖို့အတွက်ကလည်းခဏတာအတွက်အဆင်ပြေပေမဲ့ရေရှည်အတွက်အဆင်မပြေနိုင်ဘူးလေတောက်ရေတောင်မရှိတော့ဘူးဒီနှစ်ကအဆိုးဆုံးပဲယခင်နှစ်များနည်းတူတောက်သုံးရေလိုက်လံကူညီပေးနေသည့်လူမှုကယ်ဆယ်ရေးအသင်းအဖွဲ့များအနေဖြင့်လည်းဆက်သုံးစီစည်းနှုန်းမြင့်တက်လာခြင်းကြောင့်တည်ယူပို့ဆောင်ရေးစည်းရိမ်မြင့်မားခြင်းနှင့်သွားလာရေးအခက်အခဲများကြောင့်အလှူရှင်များနှဲပါလာကြောင်းလူမှုကယ်ဆယ်ရေးအသင်းမှတာဝန်ရှိသူများကပြောသည်ပောင်နှင့်ကြိုက်မရောစသည့်မြို့နယ်များတွင်မလကုံပိုင်းမှစတင်ပြီးရေရှားပါမှုဒဏ်ကိုအဆိုးရွားဆုံးကြုံတွေ့နေရခြင်းဖြစ်ပြီးဒေသခံများအ धिक အားထားနေရသည့်အဝီစီတွင်များတွင်ရေခန်းချောက်ကရေကိုဝယ်ယူတောက်သုံးနေရကြောင်းမော်လမြိုင်မြို့နယ်ရှိဒေသခံတအူးကယခုလိုပြောသည်ဟာအန်ကနေတက်မ20နှစ်မှနေဆောင်ကလာတဲ့စစ်သားတွေစုရက်ထားတယ်ပြီးရင်ကရင်လက်နက်ကင်အပြည့်ရဲ့အဖွဲ့အစည်းနာမည်ခံစီးပွားရေးလုပ်ကြတဲ့ကုန်ကားတွေနဲ့ခဲယံရိတ်ခါတဲ့တယ်ရင်လိုင်းဆွဲစားတဲ့အင်စည်းကားတွေနဲ့လူကိုတင်ပြီးကြုံတိုးကော့ဂရိတ်စစ်တပ်တွေကိုစစ်ကူပို့ပေးနေတာနေတိုင်းရှိနေတယ်ဟုထို့ပြင်စစ်ကူစစ်ကြောင်းမှတော်လန်ရေးပူးပေါင်းတပ်ဖွဲ့ဝင်များဤဂျားဖြတ်တိုက်ခိုက်မှုကြောင့်ယာနစ်ချီ၍တေဆုံးကြသလိုတေဆုံးသူများတွင်အရာရှိများပါပါဝင်နေ၍စစ်ကြောင်းပြက်ပြီးတေဆုံးသွားသည့်တပ်ဖွဲ့ဝင်အလောင်းများကိုပင်ပြန်မကောက်နိုင်ကြကြောင်းအဆိုပါတပ်နှင့်နီးစားသည့်တရင်ရင်မြစ်ကဆက်ပြောသည်မြောက်ရီမြို့ကိုဦးတည်ထိုးနေသည့်အကျန်းဖက်စစ်ကောင်စီ၏အောင်စေရစစ်စင်စစ်ကြောင်းမှအကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်များအထိခိုက်အကြအဆုံးများနေ၍တမ89နှစ်တက်ကူတမ55တက်ဖွဲ့ဝင်များကိုစုဖွဲ့ပြီးဖားအန်မှကော့ဂရိတ်မျိုးဘက်ကိုအရက်သားကုန်တင်ကားနှင့်ရင်လိုင်းကားများဖြင့်နေ့စဉ်စစ်ကူပို့ဆောင်နေကြောင်းဖားအန်မျိုးရှိစစ်တပ်နှင့်နှီးဆက်သည့်တရင်ရင်းမြစ်များကပြောသည်လက်တလောတွင်အကျန်းဖက်စစ်ကောင်စီစစ်ကြောင်းနေဖြင့်အာရှလန်းသည့်ရှိ
ดอนอยู่ในคนนี้ยังคิดเกี่ยวกับสายพันธุ์ยี่นี่ไม่มีเรื่องนี้อะไรเป็นมีแต่ใครแค่นี้อ่ะเดี๋ยวดอนน่าต้องเจอแล้วห้องเบิกก็เต็มที่จะเป็นสิ่งที่จะมาเลยยังก็สอให้เจ้าอันนี้ที่เอาสิ่งก็ใช่ไหมดูในดีจังสิ่งที่ต้องยิ้มยิ้มยากาสุดที่ ตัวดอนน่าเราตัวเรื่องมาแต่เช้าตื่นมาเนี่ยดิสิจ้ามาดอนน่าเราเหนียวรีเขียนไปในมีเรื่องดูยาวสีตัวบีหูแต่ที่มีทบบนี่ตัวเลยปีเกิดอีปีละกูยังมาสาดเต็มทุสิสเนี่ยดิเหนียวรีมีเนี่ยเปลี่ยนเลยทิ้งช่วงไหนยังเป็นเสกกังสีนั่งเงาเส้นลีจ้าเนี่ยยืนเส้นจ้าเนี่ยเพียงแต่เปลี่ยนแทนทุสิสเนี่ยดีมา แต่ละราตรีก็ยังเต็มรูปวังเพื่อเป็นมาจะต้องยังโชว์กูเชื่อมงเชื่อสีท่าไหนจังก็ยังเต็มรูปวังเสียจังยาอีทุกเดือนจะมีอายาตียาดีตอนนั้นต้องเดินเต้นเนี่ยแล้วห้องนี้เป็นมานับเพื่อคุยบีเสียจังทุนเนี่ยดีเจ้าเพื่อเสกกองสีเต็มอ่ะแต่ทางโจแค่มาเนี่ยมีแค่ไงยังมีด่าลุ่มยาวยี่เต็มรูปวังเสียจังยาเนี่ยนี่จะได้ไปพิบวานเนี่ยจังแต่ละนี้ว่าจะลาดีนับเพื่อได้ไปด้วย อาจารย์พัสดุกองสีเป็นมาที่ใครจะส่งดูยาลานี้บีอย่างนี้เฉยทีทุกคนได้แค่ไหนจะไม่ใช่ดีจังตอนนี้สี่ตัวนี้ยิ้มยิ้มยากาเบียวดีสี่ตัวนี้ยิ้มยิ้มจะอู้ก้าอาชาเล่นเตยอตอนนั้นเราเล่นห้องกูทั่วลามีอย่างกูสอให้ว่าไปยังนี่เลยอาจารย์พัสดุเอาสิยาสิกูเผยรีนี่ได้ลุยอาชีดีจ้าลุยอาชีเดียร์ยาจ้าเดือดจะนอรู้กี่ยันเต็มร้อนเลย ดูรู้กี่ยันเต็มร้อนเนี่ยปีตุกากุยเต็มปากเลยลูเซจิจาระเดียร์ยาราชินีเป็นเมตุรู้กูเพื่อใจด่ากันยี่เป็นมาตาสียานี่เลยในปงเจราทรงเนี่ยปงเจราจังดานี่ไล่ไต่ไล่พี่นี่รำอยู่หูตียาดีท้ายมีมาเนี่ยจะมีอะไรไม่ทราบชิจิยี่ด่ากูเพื่อแต่งตัวลากุยยาสีเย่ลูยาดีสมัครเกะดีจิเต็มปงเต็มสมัครเกะพิลูยาเร่ทุกปีโตโตเกนเบอร์อาเมล่าสียานี่มาสาดิงกันยาอี้สันท่าจังตียาดี เหนียวรีมีดามยาโลกันชาปุยซาดิโซเชียลมูซามยานักสมัครกับพิลูลูบากะท่านเป็นวิญญาณงาเซจังวิชาวต้องที่เบบีตรงกันนั้นมียาอยู่กับพิลูยูยานในจังเลยลุงกุยเอออนไลน์เปล่าฟังบอกเรื่องเจนนี่สิ่งที่สุวาสมัครกับตรงกันนั้นทุกปีที่สิ้นกู นามีเมล่าเสตงยันนี่เรื่องเจนเลยพูดเป็นมีหูยงเวนันเนี่ยนี่จะตุนยากะเจ้าสุเลียสิ่งที่สมัครกูมีมีกูรันตัวยาวพิลูปากะพิลูเบดีตาวินสิ่งตุนยากะยังเช่นเจนเบกะแต่สิสังขันทาบีเวซานเนลูกันตุนยามาแต่ยังด้วยกายสิ่งที่หูท่านเป็นเช่นตัวยาวพิลูตุนยากะเบียวดี เหนียวรีเมซ่าชิจิยี่ดราบบ์เพื่อแต่งกุ้งกูดีจิเต้มาปองเดนสมัครกันและมาทบีดีเสนออาอยากคู่ล่าเมล่าแต่ยังเหนื่อยสิ่งกังสีก็สาดเดินจนต้องลากเกจิพิธีทุกสมัครกันกับพิลูยาเรนลู่เยี่ยมยาลงยี่เมียนยาอยู่ลู่ตุนยาเนี่ยพี่ท่านน่าสัญญาเนี่ยนี่จะดีเพื่อจะสู้ตุนยากูจะงาต้องไปเลี้ยงแต่สิ่งเอ็มลู่เอเป้ตรงกันนั้นไม่ใช่สงการเนี่ยตัวยาวพิลูยี่ยานี่จังสมัครกันกับตัวยาวพิลูตุนมาตียาดี ทุกปีสมัครกันยาสีเย็นเพื่อจะมีเพื่อและทุกลูกสองดีจินเจ้าลูกสองจะมีจังวิจิตรในดุนยาเนี่ยพี่สิ่งที่ชมวิจารณ์ดูเลยเชื่อกันนี่จะลดมามีอัตราสาวนี่เนี่ยลูกกันยี่อัตราคือเข้มงวดสีลาจังเหนียวรีมีเข้มยากาเปียวสุดที่ในเส้นลู่ยี่ยานี่ชิบิลงเนี่ยดีสุวาสมัครกันกับทุกปีอ่ะมีเนื้ออุจิมุยงกูท่าเรือยงกูวิ่งเอาเสียยาเรน เวจีและซาทาโตเชลเลมยาด้วยสิจเนสมัครกับตรงกันนั้นมียากูสลับมาทบีโรเบย์ยาสังทาจินพิธีหูกับทบีดีวันนั้นเนี่ยนี่จะดูดูว่าเปลี่ยนดีลูรีการ์โรตัวนี้จาราเบย์ยาลามียาลารอมติบูตรงกันมียาเรดูรีจาร์โรแต่ถ้าเอากะยังกูจะบอกเวจากาลีกาเลสิทธิพิบีแต่ลารอบารีสับพิลามเลมติโรบู ตอนนี้นายจ้างเตี้ยช่างอยู่เนี่ยก็น่าดีวิจัยว่ากูจำเป็นสุดจะก็ได้ไปพิบวาเจมิชีเวในจังยี่จังรูปเพียงแค่เช่นจังปีดูตรงอู่เตี้ยส่งเกจังที่ได้ปีดูมียากาเปียวดีเตี้ยช่างอยู่เนี่ยก็น่าดีวิจัยว่ากูจำเป็นสุดจะก็ยังให้ยินเนี่ยสิจะไฟดาเตี้ยเพียงปงเจได้ใครเขยบีสุดเดโมมียาเพียงนั่นแหละจีมียาสมบัติเพียงแค่ได้ใครเขยบีปีดูตรงอู่ท่านแม่เตี้ยส่งเกจังตียาดี อาจารย์พัสดุดีก็น่าดีวิจัยว่ากูได้ไปพิบวาเจมิชีเวปงดีอารมณ์เนี่ยเสกแห่งเจ้าชาได้ใครเขียนพิจารณ์ที่สี่ยาดีแต่สองตัวต้องอุ้มมาแต่ลิเซจอยู่อุ้งนางก็แต่ลิเซอยู่อุ้งนางจีเน่แต่ลิเซงานนวินเจอยู่อุ้งนิอุรุพิจารณ์ที่ยาดี
ทุกปีก็นัดตีริจยาโกมีลาชิยานิกาเลอาจารย์พัสดะกะในจังพีอาจารย์เมย์ปงเจตัยไข่เขจิงจังอาจารย์เสฉาวเนยเคลียร์นูตีสงเกียจังดีตาบิดูมียากะสลับเดียวสุดีที่จังจ่ายเสฉาวทูลาโตอาจารย์พัสดามียากะไปเรจยาจวงโกวิญญาบีเนียมียากุมิโชนิโตจังตอนนี้ผู้บังจะพูดมียานิได้ไปพิบวากเกจังตียาดี ไปเรื่อยๆสิสุดท้ายสักครั้งก็ตอนนี้ผู้บังจะพูดมียากะมีลาชิยานิรุนได้ไข่ติงไปปีนเอาอาจารย์พัสดะกะยี่จังมาชิดลากาเปลี่ยนเลทุสิสนาจิมพิจังติชยาดีไปเรื่อยสักครั้งก็เปลี่ยนลูจนาเทนเนยี่แรงงานนี้จะลาราดีมันนั่นโตไปเรื่อยๆว่าเทียบีว่าเลวงานนี้สาบีเนียนุยมิโชนีราเอราจังตอนนี้จะพูดรุนเนยได้พูดเปลี่ยนพินีเรหูดีตาเนบิดูตะอุกะเยอะดี ไปเรื่อยๆหน่อยจะสวยท่าโตอาจารย์พัสดะสแกนดีในปองจามีบีพีอันนั้นเชื่อปีรังสุเลมาจีบอหน่อยดีสิกาเสียยาเย็บปาดีผิวอาสแกนตะคูพิจังไปเรื่อยๆหน่อยเอาไปกูเลยยี่จังมาเต็มอพีลายเอาหนังจังตียาดีไปเรื่อยๆหน่อยมาเต็มอลาลุยาเร่ไปวุลุขอเร่ทวีตัวลุยาเร่ไปเรื่อยๆหน่อยมาเลสีเร่ยิงอารอเลนเนมีกูตัวจาเร่ เอราจังเอริสแคนโกตุรุกะยันเปียนลูจินีราหูดีตานีบิดูตะอูกะพอดีเมลาเชียเนเนชินารีเซงามินิดเวนเปเรจิวาสแคนโกตอลันยีตะพวยเวมียากะติงไปยาชิเกบีได้ไปอัดเวนอาจารย์พัสดาเชอูเตซงกะเนเซชาวอูเชมพันซียาชิเกจังอาจารย์พัสดามียาต้องพิวดีและเนมยูซงเคยมี เจ้ามีสตงสัสสัตย์สิมีติงไปยาชิเกกะตอนนี้ผู้บังจะพูดมาเนื้อตั้งบีเน่ฟัดเรดิโมกรีซีสเนอตัวแต่เปรูเกียดีเอพยเหยบอชาวอูมาโซเยียทั้งยังยาชิเกจังตียาดีมุ่งบีเน่ใจถุงยูเน่สีเปียงจะเจียวเร่สกังสีเดลและเนจีพิคามูจังที่ตาแขมยูดาตัวอูที่แมนตีสงเคเรลูเกียนยูดาสีองเกียนยูบะฮูกะมีเซเยนีมาทุบเปลี่ยนมาเร่ ปีเกเรมีชาวเยนีมันแน่งานายเชิงคันมาติงเสียเฉยใส่สกังสีเอ็มยาวตะการนี้ได้ป่วยไม่ชีเวสีเปียงจะเจียวเรกูและเนจีพิคเคราพิบาร์เรสกังสีเจพิคเคราไลเดและเนจีจีจ่ายเอาเป้าเกวมูจังอัตเตอร์ลีเซงานเนยเวอุตันอังฮาคานาโกและเนจีซาทีแมนเดียยาชิเกบาร์เรเอรีนาวและเนจีทีแมนเดียยาชิเกเรอุตันอังกูดีตารุนซีกันมาเซวากูตาปีนิซิ มีคนในยันนี่มันน่าเชื่อใจเชิงคันมาตีสงตัวเรือลูกเกี่ยนอยู่เย่ทุกเย็นจะมาพบยาบาร์เร่สกังสีเดลและเนจีพิคเคเร่สีเปียงจะเจียวฮะเกี่ยนมิวตาสียงเกี่ยนอยู่ตะทงขยันโอโชเนมีพิบีเกี่ยนลุงโยมยาซงนิทัยนาบะเกี่ยนบีเน่ก็เกรงอยู่เน่แกนี่เจียวโอโชเยมูนายทุนลิงกูนั่นน่ะกายพวยตะคูกะพันซีตะเพียตัวเรือลูกที่ตาแข็งเนี่ยเปรียบใจเอียตียาบาร์เร่ แต่ลิเซจอยเอาโชยมูนายทุนลิงกูมีกูยันนี่ย่าชาวนายเชิงคันมาและนักการเผยเวนตงอูกะเสสีมีเมียนเสียชีเรสุเรจังพิจารณ์เนี่ยนี่เองมาวิ่งเอาพันซีข้อสองตัวรับว่าและนักการเผยกะพันซีตัวเรอโชยมูนายทุนลิงเอลางกูมีเสียนี่มันแน่โซบังกะแกนี่จะได้อุ้ยว่าจะได้เงินคูปมาเปลี่ยนเลยด้วยชีเกราบว่า ลองเปลี่ยนเลยด้วยสิจิมาโอโชยมูนายทุนลิงหาอู่บ้านในนาเทมาจีพ่อเวนเดียรีเน่ตีสงนีราวะนายทุนลิงกูและนักการเผยรีวิ่งเอาพันซีจิมาเอริเทกะเผยเวนเดชูมุสกาเบียวราจายาเรลูมีตาซูเน่นิสตุรีเอเปียวเปียเจียตีสียาวาเร่ที่ตาแข็งรีเอเปียวเปียเจียโอโชยมูนายทุนลิงหาปีเกเรเน่สนวารีลาด้วยพิบวากเร่แกนี่ได้เผยปีนาโอโชยมูยารูกาเน่โนทว่าซาเดบีจังช่วยนิทังกาเน่เปลี่ยนยอดามจ่าเดบูโลตียาวาเร่แกนี่เจียวานิตวัยมามุ่งจีดูเสอเผยมุ่งจีเ
စည်းတွေကမှတစုံတရာသတင်းထုတ်ပြန်တာမတွေ့ရသေးပါဘူး